Romans chapter 1. Paulus, doulos Ἰησοῦ Χριστοῦ, κλητὸς ἀποστόλος, ἀφορισμένος εἰς εὐαγγέλιον Θεοῦ, ὃ προεπαγγείλατο διὰ τῶν προφητῶν αὐτοῦ ἐν γραφαῖς ἁγίαις, περὶ τοῦ Υἱοῦ αὐτοῦ, τοῦ γενομένου ἐκ σπέρματος Δαυΐδ κατὰ σάρκα, τοῦ ὁρισθέντος Υἱοῦ Θεοῦ ἐν δυνάμει κατὰ Πνεῦμα ἁγιωσύνης, ἐξ ἀναστάσεως νεκρῶν, Ἰησοῦ Χριστοῦ τοῦ Κυρίου ἡμῶν, δι᾽ οὗ ἐλάβαμεν χάριν καὶ ἀποστολὴν εἰς ὑπακοὴν πίστεως ἐν πᾶσιν τοῖς ἔθνεσιν ὑπὲρ τοῦ ὀνόματος αὐτοῦ, ἐν οἷς ἐστε καὶ ὑμεῖς κλητοὶ Ἰησοῦ Χριστοῦ. Πᾶσιν τοῖς οὖσιν ἐν Ῥώμῃ, ἀγαπητοῖς Θεοῦ, κλητοῖς ἁγίοις, χάρις ὑμῖν καὶ εἰρήνη ἀπὸ Θεοῦ Πατρὸς ἡμῶν καὶ Κυρίου Ἰησοῦ Χριστοῦ. Πρῶτον μὲν εὐχαριστῶ τῷ Θεῷ μου διὰ Ἰησοῦ Χριστοῦ περὶ πάντων ὑμῶν, ὅτι ἡ πίστις ὑμῶν καταγγέλλεται ἐν ὅλῳ τῷ κόσμῳ. Μάρτυς γάρ μου ἐστιν ὁ Θεός, ᾧ λατρεύω ἐν τῷ πνεύματί μου ἐν τῷ εὐαγγελίῳ τοῦ Υἱοῦ αὐτοῦ, ὡς ἀδιαλείπτως μνήαν ὑμῶν ποιοῦμαι, πάντά τε ἐπὶ τῶν προσευχῶν μου διάμενος, ἦ πως ἤδη πατὴ εὑδοθήσομαι ἐν τῷ θελήματι τοῦ Θεοῦ ἐλθεῖν πρὸς ὑμᾶς. Ἐπιπαθῶ γὰρ ἰδεῖν ὑμᾶς, ἵνα τι μεταδῷ χάρισμα ὑμῖν πνευματικόν, εἰς τὰ στηριχθῆναι ὑμᾶς. Τοῦτό δέ ἐστιν συμπαρακληθῆναι ἐν ὑμῖν διὰ τῆς ἐν ἀλλήλοις πίστεως ὑμῶν τε καὶ ἐμοῦ. Οὐ θέλω δὲ ὑμᾶς ἀγνοεῖν, ἀδελφοί, ὅτι παλλάκις προέθυμεν ἐλθεῖν πρὸς ὑμᾶς καὶ ἐκολούθην ἄκρι τοῦ δοῦρ, ἵνα τινὰ καρπὸν σκῶ καὶ ἐν ὑμῖν, καθὼς καὶ ἐν τοῖς λοιποῖς ἔθνεσιν, Ἕλλησιν τε καὶ βαρβάροις, σαφοῖς τε καὶ ἀναίτοις, ἀφηλέταις ἐμοί. Οὕτως τὰ κατ᾽ ἐμὲ πρόθυμον καὶ ὑμῖν τοῖς ἐν Ῥώμῃ εὐαγγελίσασθαι. Οὐ γὰρ ἐπαισχύνομαι τὰ εὐαγγέλιον, δύναμις γὰρ Θεοῦ ἐστιν εἰς σωτηρίαν παντὶ τῷ πιστεύοντι, Ἰουδαίῳ τε πρῶτον καὶ Ἑλλήνι. Δικαιοσύνη γὰρ Θεοῦ ἐν αὐτῷ ἀποκαλύπτεται ἐκ πίστεως εἰς πίστιν, καθὼς γέγραπται, ὅτι δίκαιος ἐκ πίστεως ζήσεται. Ἀποκαλύπτεται γὰρ ὀργὴ Θεοῦ ἀπ᾽ οὐρανοῦ ἐπὶ πᾶσαν ἀσέβειαν καὶ ἀδικίαν ἀνθρώπων τῶν τὴν ἀλήθειαν ἐν ἀδικίᾳ κατέχαντων, διὰ τοι τὰ γνωστὰν τοῦ Θεοῦ φανηρὰν ἐστιν ἐν αὐτοῖς, ὁ Θεὸς γὰρ αὐτοῖς ἐφανέρωσεν. Τὰ γὰρ ἀόρατα αὐτοῦ ἀπ᾽ ἀκτήσεως κόσμου τοῖς ποίημασιν νοούμενα καθαράται, ἥ τε ἴδιας αὐτοῦ δύναμις καὶ θεάτης, εἰς τὰ εἶναι αὐτοὺς ἀναπολογήτους. Διὰ τοι γνόντες τὸν Θεὸν οὐκ ὡς Θεὸν ἐδόξασαν ἢ εὐχαρίστησαν, ἀλλ᾽ ἱματιώθησαν ἐν τοῖς διαλογισμοῖς αὐτῶν, καὶ ἐσκατίσθη ἡ ἀσύνετος αὐτῶν καρδία. Φάσκοντες εἶναι σαφοὶ ἐμωράνθησαν, καὶ ἤλλαξαν τὴν δόξαν τοῦ ἀφθάρτου Θεοῦ ἐν ὁμοιώματι εἰκόνος φθαρτοῦ ἀνθρώπου καὶ πετεινῶν καὶ τετραπόδων καὶ ἑρβατῶν. Διὰ παρέδωκεν αὐτοὺς ὁ Θεὸς ἐν ταῖς ἐπιθυμίαις τῶν καρδιῶν αὐτῶν εἰς ἀκαθαρσίαν, τοῦ ἀτιμάζεσθαι τὰ σώματα αὐτῶν ἐν αὐτοῖς, οἵτινες μετήλλαξαν τὴν ἀλήθειαν τοῦ Θεοῦ ἐν τῷ ψεύδει, καὶ ἐσεβάσθησαν καὶ ἐλάτρυσαν τῇ κτίσει παρὰ τὴν κτίσαντα, ὅς ἐστιν εὐλογητὸς εἰς τοὺς αἰῶνας. Ἀμήν. Διὰ τοῦτα παρέδωκεν αὐτοὺς ὁ Θεὸς εἰς πάθη ἀτιμίας. Ἥ τε γὰρ θήλειαι αὐτῶν Μετέλλαξαν τὴν φυσικὴν κρίσιν εἰς τὴν παραφύσιν. Ὁμοίως τε καὶ οἱ ἄρσενες, ἀφέντες τὴν φυσικὴν κρίσιν τῆς θηλαίας, ἐξεκάθισαν ἐν τῇ ὄρεξει αὐτῶν ἐς ἀλλήλους, ἄρσενες ἐν ἄρσεσιν τὴν ἀσκημασύνην κατεργαζόμενοι, καὶ τὴν ἀτιμισθίαν ἣν ἔδε ταῖς πλανοῖς αὐτῶν ἐν ἑαυτοῖς ἀπελαμβάνοντες. Καὶ καθὼς οὐκ ἐδοκίμασαν τὸν Θεὸν ἕκην ἐν ἐπιγνώσει, παρέδωκεν αὐτοὺς ὁ Θεὸς εἰς ἀδόκιμον νοῦν, ποιεῖν τὰ μὴ καθήκοντα, πεπληρωμένους πάσῃ ἀδικίᾳ, πονηρίᾳ, πλεονεξίᾳ, κακίᾳ, μεστοῦς, φθόνου, φόνου, ἔριδος, δόλου, κακοήθειας, ψιθυριστάς, καταλάλους, θεαστουγείς, ὑβριστάς, ὑπερηφάνους, ἀλαζόνας, ἐφυρωτὰς κακῶν, γανύσιν ἀπειθείς, ἀσυνέτους, ἀσυνθέτους, ἀστοργούς, ἀνελεήμονας, οἵτινες τὸ δικαίωμα τοῦ Θεοῦ ἐπιγνώντες, ὅτι οἱ τὰ τοιαῦτα πράσσοντες ἄξιοι θανάτου εἰσιν, οὐ μόνον αὐτὰ ποιοῦσιν, ἀλλὰ καὶ συνουδικοῦσιν τοὺς πράσσουσιν.